Hello, Lycom Channel in Kanrak Indon Chan Ha. Tuten Kanrak Chim Ding Mi Ton Bia Cho. Valai Chung Ton Bia I. Inka Mi Phun Ha I. An Nun Phong Le Empire Kong Kanrak Chim Lai. Kanrak Chim Han Deo Te A. Lycom Channel Hi. Subscribe Ti Mi Nam Hei Relo Si Chun. Rak Met Ve Lo. Video Athar Kan Chia Tik Pao A. Na Thay Kho Ve Nak Ding Cha A. Dar Kheng Te Hi Rak Met Chi Ve. Ton Bia An Tel Mi A. Inka Mi Phun Ha Le.Annun phung hi khapech yori tia aumi sui in tua mi melchum nak amang mi manko khapech in arak ithok mi hi asi tia ante in ka pol hi valai chung i thilri pol an pil nak mun ma ahin van chung i a ummi an pathian upat pek nak ding cha a ni ka biak in sak ding in an khojing na sin in bi phuan nak a tia an rak te khol lam hla pi an rak phak nu aInka mi phun pol chu Costco a an rak phan I chuka mun ma a chun biak in chu an rak sak khol lam an rak kalpa a hin man kho I a u nau chung in pakhat he hwa ko tia an au mi an upat tuk mi a thiang hlim tuk mi lung a rak I chang ti jong in an rak te chun ton bia dang a hin hin ha u nau rol hi Costco lung kwa chung in a rak chuak mi silo inTi ka ka ti mi ti bol chung in a chuak mi an si ti zong in an rak ti phone Han chan liu I in ka vira ko cha I a fa pa a si mi man ko ka pe si Pak ka ri tam po ti a an rak au mi mun ma a rak I Costco trang he meng kul le meng nga a lat nak mun ma a mi a si Man ko ka pe si a u na pol a si mi pa le in e ya in ka e ya ka chi e ya u chu leนูเลียนมามาโอโครมามาฮวาโกมามาฮูราทีมีหินหาอุนาวรลฮีปักควารีทัมโปอาจุนอันรักอุมนาควอลลัมอาอันรักมุปามีนามินุงประชาเตลอินอันมะมีพุนจูอีฟอนอินโคสโกตังการลักอีอุมมีมีพุนนาจูอันรักตุกนาอีอันรักไตนาอินกาเอ็มพายาฮีซาวด์แอฟริการัมอินดีตังอาอุมมีอเมริกันมีพุนนาอีอันเอ็มพายาอาเซเสียงประชังอกนักเอ็มพายาอาซีอมุนมากาวไงอินรำรีอันรักไงอีจุติจุนอันรักอกนาอินเล้าเงินปีปีอันรักสักนาอีมีรุมมีไงซงอันรักซิฟอนซาวด์แอฟริการามะยุโรปมีพุนพอลอันรักพักลันกุมจับบูไหลรุกเตียงอาหินจุกามุนมาจูอินกานุนพงอรักทันชาวนักบิกเอ็มพายาปีอรักซีอีจูจันเลียวอีอุ้มมีมินงเฮตันชาตลุกซองฮีอันรักเซจุกามุนมาอาจุน BC ทงฮีเลสังอาเลียวซองอินมินงปอลอุ้มหุนอันรักควารีมีพุนตัมปีอันรักเตียอันรักเต AD ทงคัตเลสังฮีเลียวซองอาวาริชมีพุนอัสมีมันโกคาเปชเลอูนาปอลจูเปรูรัมคลังไลอีคอสโกเตียอูมีควฟาเตอันรักหลักนักอินอินกานุนพุงฮีอรักอิทอกนักอสีเตียอันรักเตมันโกคาเปชอามาสบิกเสียงประชังอรักซีอีคอสโกอาจุนควบีอรักเดอร์จูนูอาจุนอปองกัมอีอูมีควฟาเตเตปอลอรักเตนาอีอันเอ็มพายาปีจูอรักเกาทวามาเวEmpire B arak thun jing ling hi thong khat zali som kwa kum thum kum liu I Wayan kapesh ni arak okna liu chan asi I Peru ram, Ecuador ram, Bolivia ram, nitak lay Chile ram le nitak lay Argentina ram pol tiang hi arak okna Inka mi phun pol hi lung ngan pipi in hlay, lam, dor, siang prasang in pol leAdang tang pol hi an rak sak na. Abig in kopi big a an rak man mi kwa he. Peru ram chung thang lay mun ma I au mi. Costco kwa le. Endin tlang chung I au mi. Machu Picchu kwa pol hi an rak se. Inka mi phun na cha I asun loy big nak. Machu Picchu kopi hi. Thong khat zakwa lay khat kum liu a an rak mu mi se. Inka siang prasang pol hi.Siang pasang an rak tuan liu, an rak ukna liu ahin, long in lam an rak sar na I, ju lam I asau ju, makat te a, meng thong sa tiang sao in an rak sar na. Uktu siang pasang pol hi, ju lam in jun an empire chung I a ummi kwa pao pao ahin, kual an rak long an rak gal khau, lang chung ahin atai in atai mi,Thier Shri In Tua Mi Hei Hi An Rakman Tlang Chung Mun Ma A Thai Chi Jin Thak Kho Nak Ding Cha A Lung Pol An Rak Rul Na I
กะชัมโบเลจินทักนักมุนมาบอลจูอันรักษาหน้าอินกามิบูโซไซตี้ชงอาหินเสียงประชังเลเสียงประชังชุมคาร์ฮีอุกตูนอลไงบิกอันรักษีเสียงประชังกุดตังอาหินเจ้าจะรัลกับบุเลเบียกนักเลเฮอีเบตาอินนอลไงนักอลามีโนเบลตีตีมีผู้ฮีอันรักอุ้มเวไลเรียนจนมีบอลฮีอันยมบิกนาวตาบิกมีมีพุนโปลอันรักเซอินกามีบูโซไซตี้ชงอาหินสรตูปะเทียนนีกาปะเทียนตีอินอันรักเบียกมีปะเทียนฮีตัมบีรักอุ้มเวมิคาขุดเชียนีอธีนักนามุนมาบอลจุนทิลรีทิ้งเลลุงปอลจงฮีอันรักเบียกนะจูจูฮวาเคสเตียอันรักเอาอีอินกามีพุนอสมีอินชุงควาคาร์กิปอะมิเลมจูอันรักซาวอีอันรักเบียกนะจุนอดังดังรัวนักจุลพงเลนุนพงเตเตจงฮีตัมบีอันรักควาคัดเลควาคัดอีอุปนิงรัวนิงจุมนักจุนอันอินสักนิงจงฮีอันรักอีคัดนาลรัวอะwritten language song hi mu kho araksilo tia ton bi dil tu na ni an rakte inka mi phun pol hi sui til thum pol mun ma pol le chin thak pol hi tha ten an rak phim kan ve na i an ngai mi an rak ril kho nak ding cha a hin shi an shol mi in ma tha nak an rak tua na shi asau a yong shi shol ning ti mi pol vel te hi sol lam an rak ngai chiu di iทิลซีนิงรักไทยเดิมมีมีฟิล์มเทียมดอกลองนี้หินอันไทยอันรักเรียลคอสุยทิลทวมงุนทิลทวมโปลฮีอันรักฟิล์มอันรักอีคอนเก้านานาอินสปิงโปลนี้อันรักชูนาอีอันรักติดนาอียูรุปรามาอันรักอีกัลปีดีร่วงอาหินอินกามีพุนโปลอีอันกุดซุงโปลชูตรงปาลตีลองต้นเบียอาหินอันรักตั้งอินกามีพุนโปลอีอันอินสักมีโปลจุนอันสุยทิลทวมโปลเลอันงุนทิลทวมโปลนี้หินใจลุกอินดาอินกามีพุนโปลฮีอันรักรุมอีอันรักไงตีมีตัมปีอันรักหลักเตอร์อินกาฉันอัตลาวนักเอ็มพายาอาหินเฮาฮิดาอินกาฮานันอสไลเฮาฮิดาอินกาฮูยินอสไลตีมีบิคยานักอันตัวโคอันักดิงจ้าอราลอันรักไอตุกนักอินเทนฮีอาอันรักไอเทนฮานันตีมีจูขบิชงอีอาสานนักเลยอีอาอุ้มมีชงคาร์อันสีผู้ยินที่มีจูขบิชงอีอันเนียมนักเลยอีอาอุ้มมีชงคาร์ดีดูนักฮีเอซีต้นเบียดเดียวตัวนั้นนี่อันรักซุ่มนิ่งอาหินฮีอูนาวปนีอาสมีฮานันโคสโกเลอดังประคัดอาสมีผู้ยินโคสโกฮีอูนาวชกจะคัดเตอันสิเกาไลเดียอันรักเตฮวาสเกตที่มีเลอัฐาวัลปาติมีอุณาวนาปนีฮีคัดเลคัดรัลอันรักอิตูทงคัดจังอาสมทุมกุมทุมกุมเลียวอีฟรานซิสโกปิซารูสวยนักอินสปิงรัลกาปอลนี้จูอุณาวนารัลอันอิตุกมีจูจันชาอีลักอินอินกาอกนักตังอีอุ้มมีควาปอลจูอันรักตุกนาอีอันรักติงนาฟรานซิสโกปิซารูนี้หินทงคัดจังอาสมทุมกุมนี้กุมเลียวอะสปิงรากับซาเลสมเวียทรองจูอาชวยนาอีเปรูติวกัมจูอันรักพานอันพากาลิโอชองอาจุนอินกามีพุนนานีฟรานซิสโกปิซารูจูอันปะเทียนอาอันรักเรลอันหูนักอาจุนสปิงปอลนี้จุนทองคัดจังอาสมทุมกุมทุมกุมอาอินกาเสียงประฟังจูอันรักไลอีอันรักทาเลงอาอันสุยเลอันงุนเวียลเตจูอันรักหลักเบียกดีนาจุลองสุรีเลวอินควานูควาปานฮาจงสัลอาอันรักมันเบนาอินกามีพุนตัมปีฮียุโรปรัมมีนาราลกุดอินหินตัมปีอันรักทีอินกาเอ็มพายร์บีอารุรัลดีนัวจุกามุนมาจูสปิงโคโลนีอุกนักรัมเกาโคนักดิงจ้าอาลำงันปีอารักอีองจูจันทอกจุนอินเดียนมุนมาเวียลเตอีอันทิลตีโคนักเวียลเตจูอันรักฟันดีเออินกามีพุนนานีดูเลานักอันลังตารมีเดากลนักอันตัวมีจูสปิงบอลนีอันรักเชมทานนาอีทงคัดจังอาสมลีกุมนีกุมเลวอาเปรูวิสรอยัลทีที่มีอันรักเดอร์อินกามีพุนนาอีลวดนักมุโคนักดิงจ่าอีอันโจลจักนักจูทงคัดจังอาสมสรีกุมทุมกุมเลวอีวิลกาบัมบาที่มีอันรักสุนักอินอันรักงอลอันรักดงเบอินกามีพุนนาอีอันอีอุกนักอันเอ็มพายร์ปีจูอันรักเรลดีเกาหน้าอินอันนุนพุงเบลเตจูเกตชัวเลไอมาราที่มีนุนพุงอาคัดเลวมีอิน
งกามีพุนหาสินะเราบันทุกอินอรักจำดูฉันเตียงทรงอาหินอินกามีพุนตันเรียทรงฮีลานเลียวอีอินกาเอ็มพายเออร์มุนมาอะอันจูเดียริโกนาอีลานฉันอีอันฮอลจูมังอินลานฉันอีอันนันพุงอันครัวอันนิงเตจูอันจูอันจูปังริโกเตียอันตุนเบียฮีกันมุโคมีเซอดองเตียงอันไงเปียกมีนันดีรักจงะกันอีโลมตีอินกันเบียกันรักดงเตอร์